สวัสดีจ้า มื้อนี้พัชชาจะพาพี่น้องมาเฮ็ดรัดข้อดอกรัก พี่น้องจ๋า เฮ็ดแบบง่ายๆ เลยค่ะ พี่น้องคะ นำดอกรักออกมาแล้วก็มาฉีกออกค่ะ ให้เหลือทั้งเบิดสองแฉกนะคะ ต่อหนึ่งดอกค่ะ แฉกที่ฉีกออกก็บ่ได้ถิ่ม หลังจากนั้นเอาแผ่นโฟมยางมา พี่น้องจ๋า ตัดเป็นขนาดตามที่เราจะเอาไปใส่กรวยเหยาะหรือหยังก็ตาม จะไปแทรกได้ แล้วก็ตัดออกมา แล้วก็ใช้สเตปเปอร์ติดให้เพิ่นติดกันเป็นวงกลมลักษณะตามภาพ หลังจากนั้นเอากาวมาทาลงค่ะ ทาแล้วก็ติดลงไปค่ะ พี่น้องคะ ติดแฉกดอกรักที่เราฉีกออกเนาะค่ะ เรียงกันจนอ้อมเลยพี่น้องจ๋า เราจะติดแฉกดอกรักแบบนี้ทั้งเบิดสองฝั่งนะคะ พี่น้องคะ ถ้าหัวดอกรักหันไปทางซ้ายก็ซ้ายเบิด หัวดอกรักหันไปทางขวาก็ขวาเบิดทั้งสองฝั่งนะคะ ให้หันไปทางทิศเดียวกันเด้อจ้ะ หัวดอกรัก เราติดเสร็จเรียบร้อยแบบนี้แล้วพี่น้องจ๋า ต่อไปเอาดอกรักที่เราฉีกออกที่เหลือสองแฉกนะคะ มาติดลงไปอีกค่ะพี่น้องจ๋า ติดเรียงกันไปเรื่อยๆ เลยค่ะ พี่น้องจ๋า เรียงกันจนอ้อมเป็นวงกลมเลยเด้อพี่น้องจ๋า นี่จ้ะ ง่ายบ่จ๊ะ การเฮ็ดรัดข้อดอกรักง่ายๆ บ่ต้องร้อยมาลัยพี่น้องคะ แล้วก็ประหยัดเวลาให้เราพร้อมจ้ะ รวดเร็ว ที่สำคัญสวยงามพี่น้องจ๋า ไปรัดข้อขันบักเป๋ง ไปรัดข้อยอดบายศรีเนาะพี่น้องเนาะ รัดข้อปากกรวยได้เบิดเลย แล้วแต่เราสิเอาไปประยุกต์ใช้งานเนาะจ้ะพี่น้องจ๋า นี่ก็เป็นไอเดียเล็กๆ น้อยๆ ที่เอามาฝากมาต้อนพี่น้องจ๋า เบิ่งแล้วชื่นชอบในผลงานก็ฝากพี่น้องกดแชร์พัชชาเด้อจ้ะพี่น้องจ๋า นี่จ้ะ ตอนนี้ก็เสร็จเรียบร้อย สวยงามบ่จ้า ฝากกดแชร์ให้เด้อพี่น้องจ๋า กดแชร์ออกไปหลายๆ คลิปจ้า พบพ้อกันคลิปหน้าจ้ะ สวัสดีค่ะ